이번 대구 산불은 시속 40km가 넘는 강풍을 타고 급속히 번지면서 피해를 키웠습니다. 최근 5년간 강풍 발생은 이전보다 60% 늘었는데 갈수록 심각해지는 기후 위기가 강풍을 더 자주 불러오고 있습니다. 이상배 기자가 취재했습니다. 강한 바람에 실려온 흰 연기가 소방대원들을 덮칩니다. 진화 장비로 불길을 꺼보려 하지만 거센 바람에 애를 먹습니다. 대구 함지산 화재는 초속 12m, 시속으론 43km에 달하는 강풍이 몰아치면서 큰 불로 번졌습니다. 산림당국이 산불 대응 최고 단계인 3단계를 발령한 것도 이 같은 강풍 때문이었습니다. 지난달 경북 지역을 덮친 초대형 화재 역시 강풍에 실린 불꽃이 사람보다 빨리 뛰면서 확대됐습니다. 최근 5년 동안 전국에 내려진 강풍주의보는 총 3,500여 건. 그 직전 5년간 2,100여 건에서 60% 이상 늘었습니다. 강풍은 고기압과 저기압의 간격이 좁아질 때 생깁니다. 그런데 온난화로 바닷물 온도가 올라가면서 고기압을 많이 발달시켜 강풍을 더 자주 낳고 있는 겁니다. 남북 간의 기압차가 커지면서 바람이 강해지고 있는데요. 이러한 경향은 앞으로 더 증가할 가능성이 매우 높습니다. 특히 한반도 주변 바닷물 온도는 100년간 1.5도 올라 전 세계 평균 상승폭의 2.5배를 기록했습니다. 봄철 강풍으로 인한 대형 화재 가능성이 커지고 있는 만큼 새로운 대비 체계가 필요하다는 지적이 나옵니다. TV조선 이상배입니다.